วัสดีจ้า มื้อนี้สาวเลิงชวนเพื่อนกิน ตำ 30 กีบ หรือว่าตำสไบนาง สี่จานจัดจานแซ่บนัวจ้า ผักของมื้อนี้มีชะอม มะเขือ ถั่วงอก ผักกันจอง มาลงมือกินกันเลยจ้า หั่นมาชิ้นใหญ่ๆ เลยจ้า 30 กีบสไบนาง ผ้าขี้ริ้ว หลายซื่อคักแล้วแต่ไผสิเอิ้นเนาะ แซ่บๆ นำกันจ้า มื้อนี้สับบักกอกแบบเส้นโคโลเคเลจ้ะ คืออยากกินเส้นบักกอกเส้นใหญ่ๆ กรอบๆ ขาดบ่ได้เนาะ ชะอมก็ได้ ขนมจีนก็บ่ขาด ใส่น้ำปลามาแล้ว กินกับน้ำปลาซื่อๆ ก็แซ่บ มื้อใดก็ค่ำหายแต่ตำส้มนี่ล่ะจ้ะ เมนูแซ่บยั่วน้ำลายเนาะ ไผอยากกินตำหยังก็ดัดแปลงเอาเนาะจ้ะ บ่ยากเด้อจ้ะ สไบนางกรุบกรอบดี ยำก็แซ่บเนาะ กินในก๋วยเตี๋ยวก็แซ่บเด้อจ้า ใส่ก๋วยเตี๋ยวมากมาก นัวคัก ตอนใหญ่โพดโพจ้ะ ผักกัญจองยอดตะมุตะมิมื้อนี้ แซ่บลืมบ้านเลขที่อีกแล้วจ้ะ เฮ็ดเองกินเองแซ่บเองเนาะ บ่แซ่บก็ต้องปรุงเอาจนแซ่บเนาะ ซิมไปปรุงไปจ้ะ เอาให้มันแซ่บ บดครึ้มฟ้าครึ้มฝนมาแล้วจ้ะ ฟ้าวกิน ขี้ย้านไฟดับบ่แม่นหยังหรอก ลมฝนมายามใดไฟดับยามนั้นเนาะ สิฟ้าวไปตลาดนำ เบิ่งจากบักพริกโลด เผ็ดตายบ่เอาเรื่อง เผ็ดๆ ก็สะใจดีเด้อเนาะ อิ่มแล้วจ้า ขอบคุณในการติดตามรับชม ไว้พบกันใหม่คลิปหน้าจ้า สวัสดีจ้า